హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు రోహిని ఆంధ్ర స్టైల్ రెసిపీస్ అండ్ వ్లాగ్స్. ఇవాల్టి స్పెషల్ రెసిపీ వచ్చేసి మార్గశిరమాసంలో రెండవ గురువారం ప్రసాదం అండి. అమ్మవారికి అత్యంత ప్రీతికరమైన ప్రసాదం. ఈ రెసిపీని మనం ఈరోజు ట్రెడిషనల్ వేలో ఎలా తయారు చేయాలో చూద్దాం. ముందుగా దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూసేద్దాం. ముందుగా గంట లేదా 2 గంటల సేపు నానబెట్టుకున్న బియ్యం, పచ్చి కొబ్బరి, జీడిపప్పు, ఇలాచి, ద్రాక్ష, బెల్లం. బియ్యం ఎంత తీసుకుంటామో బెల్లం కూడా సేమ్ క్వాంటిటీలో తీసుకోవాలి. తర్వాత నెయ్యి, కాచి చల్లార్చుకున్న పాలు. ముందుగా మిక్సీ జార్ తీసుకొని అందులో బియ్యం, నానబెట్టుకున్న బియ్యం ఏవైతే ఉన్నాయో అవి వేసుకొని, పచ్చి కొబ్బరి ఒక 1/2 కప్పు వేసుకొని, కొద్దిగా పాలు వేసి ఫుల్ ఫైన్ పేస్ట్ లాగా ఉండేలాగా మనం దీన్ని గ్రైండ్ చేసుకోవాలి. గ్రైండ్ చేసేటప్పుడు పాలు మాత్రమే యాడ్ చేయాలి. వాటర్ అనేది అస్సలు యాడ్ చేయకూడదు. టేస్ట్ అనేది చేంజ్ అయిపోతుంది. ఇప్పుడైతే మనం దీన్ని గ్రైండ్ చేసి పెట్టుకున్నాం కదా, చాలా సాఫ్ట్గా ఫైన్గా పేస్ట్ అవ్వాలి. కొద్దిగా కూడా నూక అనేది ఉండకూడదు అన్నమాట. తర్వాత ఒక స్టవ్ పై ప్యాన్ పెట్టి అందులో కొంచెం నెయ్యి వేసి వేడి అవ్వనివ్వాలి. వేడి అయిన తర్వాత మనం కట్ చేసి పెట్టుకున్న చిన్న చిన్న ముక్కలుగా కట్ చేసి పెట్టుకున్న కొబ్బరి, పచ్చి కొబ్బరి వేసుకొని దోరగా వేయించుకోవాలి. ఇప్పుడు మనం కొబ్బరితో పాటు కొబ్బరి కొద్దిగా వేగిన తర్వాత జీడిపప్పు వేసుకోవాలి. జీడిపప్పు తర్వాత కిస్మిస్ ఇవి 3 బాగా కొంచెం బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. ఇప్పుడైతే డ్రై ఫ్రూట్స్ మొత్తం వేగిపోయాయిగా, వాటిని తీసి ఒక ప్లేట్లో పెట్టుకొని తర్వాత అదే నెయ్యిలోనే మనం కట్ చేసి పెట్టుకున్న బెల్లం ఉంటుంది కదా, అది వేసుకొని 1 కప్పు బెల్లంకి 3 కప్పులు నీళ్ళు వేసుకోవాలి దీనికైతే. తర్వాత బెల్లం మొత్తం బాగా మెల్ట్ అయ్యే వరకు, మెల్ట్ అయిన తర్వాత బెల్లం నీళ్ళు మొత్తం బాగా మరగాలన్నమాట. ఈ బెల్లం కరిగితే సరిపోతుంది, మనకేం పాకు రానవసరం లేదు ఈ రెసిపీకి అయితే. ఇప్పుడు చూడండి, ఆల్మోస్ట్ కొద్దిగా మెల్ట్ అయిపోయి ఇలా ఉడుకు పట్టిన తర్వాత మనం ఇందులో ఇలాచి పౌడర్ వేసుకొని మంటని మీడియం ఫ్లేమ్లో పెట్టుకున్న తర్వాత మనం ముందే గ్రైండ్ చేసి పెట్టుకున్న పేస్ట్ ఉంది కదా, అది వేసి విస్కర్తో కానీ లేదంటే స్టిక్ ఉంటుంది కదా, స్టిక్తో కానీ మనం వేసేంతసేపు కలుపుతూనే ఉండాలి. లేకుంటే వెంటనే ఉండలు అనేది కట్టేస్తుంది అన్నమాట. వేసుకున్న తర్వాత ఒక 2 నిమిషాలు ఇలానే కలుపుతూ ఉండాలి. ఈ మిశ్రమం 2 లేదా 3 నిమిషాలకి గట్టి పడిపోతుంది. చూడండి, ఇలా ప్రిపేర్ అయిన తర్వాత మనం ముందే వేయించి పెట్టుకున్న డ్రై ఫ్రూట్స్ వేసుకుంటే మనకి తిమ్మనం రెసిపీ అనేది రెడీ అయిపోతుంది. ప్రసాదానికి చాలా ప్రత్యేకంగా చేసుకుంటారండి చాలామంది. లక్ష్మీ గురువారం నోము నోచుకుంటారు కదా, వాళ్ళు తప్పకుండా లక్ష్మీ అమ్మవారికి ఈ ప్రసాదాన్ని నివేదిస్తారు. ప్రిపేర్ చేసుకోవడం కూడా చాలా ఈజీ అండి. పాతకాలం రెసిపీ, హెల్దీ కూడా. ఈ ప్రసాదంతో పాటు అట్లు కూడా నివేదిస్తారనమాట. మార్గశిర మాసంలో లక్ష్మీ గురువారంలో రెండవ గురువారం ప్రసాదం వచ్చేసరికి మనకి అట్లు తిమ్మనం అండి. నార్మల్గా మనం ఇంట్లో అట్లు ఎలా వేసుకుంటామో అలానే వేసుకొని తిమ్మనం రెసిపీ సేమ్ నేను చూపించిన విధంగా చేసుకోండి, చాలా బాగా వస్తుందన్నమాట. చూసారు కదా, ఎంతో సింపుల్గా చేసేసుకున్నాం తిమ్మనం రెసిపీ. ట్రెడిషనల్ రెసిపీ అంటే చాలా కష్టంగా ఉంటుంది అనుకుంటారు కదా, ఇలా మనం సింపుల్గా కూడా చేసేసుకోవచ్చు. ఈ రెసిపీని మీరు కూడా ట్రై చేసి ఎలా వచ్చిందో కామెంట్స్ రూపంలో అయితే షేర్ చేసేయండి. ఇంతే అండి ఇవాల్టి నా ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. అలానే నా ఛానల్ని ఎవరైనా కొత్తగా చూస్తున్నారా అయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.